다른 이에게 도움을 준 만큼, 다른 이에게 도움을 준다고 생각한 만큼 돈이 되어 들어오는 것이 왜 우주의 당연한 원리인지 여러분 이제는 아시겠죠? 구글은 차고에서 시작했지만 우주가 그 앞길을 활짝 열어서 기업 가치가 수백조 원에 이르는 인류 최고의 초인류 기업으로 우주가 키워준 겁니다. 우주가 키워주지 아니하면 어떻게 그렇게 어마어마한 이 일을, 어마어마한 성취를 달성할 수 있겠어요? 우주가 나를 도울 때 여러분 그게 가장 쉽고 빠르게 부자가 되는 길입니다.